어디 내릴까? 가자. 기분 좋아. 상당히 신납니다. 달림. 아이고, 잘 기다리네. 우리 달림이 잘 기다리죠? 거기 있어? 대나무. 까꿍. 달림아, 너 뒤에 친구 오는 거 알아? 달림아, 너 뒤에 친구 오는 거 알아? 언제부터 뛰어오고 있었어? 언니한테 뛰어왔어? 오빠한테 가자. 오빠한테 가자. 오빠한테. 옳지. 오빠한테 가자. 뛰어. 오빠한테 가자. 시 한번 하고. 아이고, 언니한테 뛰어오고 싶었어? 걸어와야지. 까꿍.